పశ్చిమ గోదావరి జిల్లాలోని ఓ ఆంజనేయ స్వామి ఆలయంలో విశేష ఘటన చోటు చేసుకుంది. భీమవరం మండలం వెంప గ్రామంలోని శ్రీ ఆంజనేయ స్వామి ఆలయంలో 15వ వార్షికోత్సవాన్ని పురస్కరించుకొని ప్రత్యేక హోమాలు నిర్వహించారు. ఈ సందర్భంగా పెద్ద సంఖ్యలో భక్తులు ఆలయానికి తరలివచ్చి పూజల్లో పాల్గొన్నారు. హోమాలు కొనసాగుతున్న సమయంలో ఎక్కడి నుంచో వచ్చిన ఓ వానరం నేరుగా ఆలయంలోకి ప్రవేశించింది. భక్తులు అధిక సంఖ్యలో ఉన్నప్పటికీ ఎలాంటి ఆందోళనకు గురికాకుండా గర్భగుడి ముందు ప్రశాంతంగా కూర్చొని హోమాలు పూర్తయ్యే వరకు పూజా కార్యక్రమాలను తిలకించింది. ఈ దృశ్యాలను చూసిన భక్తులు భావోద్వేగానికి గురయ్యారు. ఆంజనేయ స్వామి ఆలయంలో జరుగుతున్న ప్రత్యేక హోమాలకు స్వయంగా ఆంజనేయ స్వామి వీచ్చేశారంటూ భక్తులు ఆనందం వ్యక్తం చేస్తున్నారు. Om